ওকে বন্ধু অকল এতিয়া মই এতিয়া ক'ত যাম জানে নাই। ইয়াত বেচন টানেল বুলি এটা আছে, টানেল 300 মিটাৰ্ছ মানে, যদি ৱাল দেখিবলৈ পাইছে এইটো ৱাল, এই ৱালটোৰ মানে ভিতৰত এটা টানেল আছে, টানেলত যাবলৈ চেষ্টা কৰিম। গতিকে ইয়াৰ কাৰণে এটা নতুন ভিডিঅ' বনাব লাগে, কাৰণ কেলে এইটো বহুত দীঘলীয়া ভিডিঅ' হ'ব। স্বাগতে দোস্তো, ইয়ে ভিডিঅ' বহুত লম্বা হ'নে বালা হে। ইয়ীঁ পে এক বেষ্টন টানেল টানেল বোলকে এক মতলব টানেল হে, 300 মিটাৰ লম্বা ইয়ে, তো জানে কোশিশ কৰেগে অন্দৰ যাকে পুছেগে কিতনা প্ৰাইজ হে কিতনা ইয়ে হে, उनका कीमत पूछेंगे, उसके बाद में जाने को कोशिश करेंगे। तो फिर चलते हैं अभी। सो दोस्तों, वीडियो को अगर पसंद आया नीचे बटन में प्रेस कीजिएगा सब्सक्राइब बटन को, और बेल बटन प्रेस करना भूलिएगा मत। ओके बंधु अकल केने को लागिसे जिमान परिमाण शेयर करिबो ভাল লাগিলে। और এই হেৰিটোৰ বিষয়ে লিখা আছে ইয়াত, অলপ চাওঁচোন, দেখতে ইয়ে কিয়া হে এ রে কি। সো অ্যাক্সেস টু দ্য ওয়াল, দ্য ওয়াল ওয়াক, ওকে ইফালে যাব পাৰি। এক্সেছটো ইফালে আছে, তলত আছে এক্সেছটো। সো ওয়েল, হয় এইফালে আছে, ওকে। সো এনেকৈ খোজকাঢ়ি যাব পাৰে এক একলৈকে। আৰু ইয়াৰ মেপটো এইটো হয়, এইটো অ' চৰি, ওকে যাওঁ এইফালে অলপ, ভিতৰত কি আছে চাওঁ। ও এডোখৰ ধুনীয়া লাগিছে, দেখোন চাবলৈ খুব ভাল লাগিছে। অ নান আছে ইয়াত, নানটি হৈ আছে, অলপ গান বজাই আছে, অকণমান মিউজিকটোকে চাওঁ, অলপ ধুনীয়া লাগিছে দোস্ত, থোড়া মিউজিক শুনতে আপোনালোকে ভি শুনাইগে। তাৰমানে কি, ইয়াত গান শুনিলে বাহিৰত আচলতে কি, এনেকৈ যদি বাহিৰত গান শুনে বা কিবা কৰে তেতিয়াহ'লে তেওঁ মানে কি কৰিলে, গানটো ষ্টপ কৰি পেলাই তেওঁ ক'লে ডন্ট ফৰগেট টু গিভ ছামথিং, তাৰমানে কি অলপ দিবলৈ কিবা এটা দিব লাগে বুলি কয়। কইন চইন যিমান আছে, মোৰ লগত বাৰু ইউৰো আছে, কইন আছে, ইউৰো কইন, চ' মই এইটো দিব পাৰোঁ মই তেওঁলোকক। এই ৱালটোৰ এক্সেছটো তলত আছে, তাৰপৰা যাব লাগিব এক্সেছটোৰ কাৰণে। বঢ়িয়া লাগিছে কিন্তু ঠাইটো চাবলৈ, ইয়াত কিমান লয় চাই লওঁ, সুধি সোধা পোছা কৰি লওঁ পইচা লয় নে নলয়। অ'কে কি আছে, এই বাপ্পা, এই আছা পুৰণা যুগৰ মানে বন্ধু, হেৰিটো কি বুলি কয় আপোনাৰ বন্দুকটো, গুলি বাৰুদ মাৰিব পৰা বন্দুকটো। ইয়াৰ পৰা চাওক কেনেকুৱা লাগে। সো ইয়াতে ইয়াতে কেমেৰা বি লগা হোৱা হে, সো চল দেখতে পুছতে কি কিতনা প্ৰাট ইউৰো হে, 8 ইউৰো আৰু 5 ইউৰো 18 ইউৰো হে। তো ফিলহাল মে অভি ইয়ে আপ দেখ ৰহে, ইয়াতে অন্দৰ যায়েগা, অভি ইয়ে কোনে সে অন্দৰ যায়েগা, ইতনা ছোটা সা এক ৰাস্তা হে, ওয়াসে অন্দৰ যায়েগা। অভি চল দেখতে প্ৰাইস পারচেজ কৰতে। সো মেৰা পাছ কুছ কয়েন হে, কয়েন দেতা হু মে, কিউকি মেৰা পাছ কার্ড ইউজ নাই কৰেগে, অভি কয়েন হে দেখে ৰাখতা হু। Can I pay with the coins or something like that? Yeah, sure. Oh, thank you. Can I pay with the coins or cards? It's a card? As you want. It's the both options available. Yeah, the one you said for 4 euro, right? $3. Yes, so, yeah. Euro, yeah, because you don't have the tunnel. It's closed now. Exactly. Okay. Can I have the one? Just $4. Yes, please. €8. Oh, you said 40 euro. €4 for yeah, that one, yes. এবার কয়েন দিয়ে পেলে যাবো, মাই যাম, থ্যাংক ইউ। কার্ড ইউজ করবো, থ্যাংক ইউ সো মাচ। ফ্রম ওয়ে? From entry here. Yeah, it's a little exhibition, and after you can continue going upstairs and to see the other towers. Okay, thank you so much. Thank you. Okay. Etia airport, umai jabo lage. Oh, bapao, bitor kine ke jam etia.
ओके ओ रास्ता तो खुरु আছে নিকো সারি ইউরু ডিপলে বলাইছো এতিয়া এ এটো এটা আসলে হেৰি হয় কি বুলি কয় মিউজিয়াম হয় ঠিক আছে ইয়াত মানে ওয়ার্ল্ড ওয়ার যেটু যেতিয়া হৈছিলে তেতিয়াৰ পৰা এটো হেৰি কৰা আছে গুটি গৰা হিষ্টৰিলি দেখো আছে সো এটো খুরু এটা থাই ইয়াৰ পৰা আমি এতিয়া উলাই যাম কোট যাম सो यहाँ से ऊपर नीचे ऊपर जाते हैं अभी अभी कहाँ से कैसे जाने का ऊपर जाके देखेंगे ये रहा एक्चुअली टनल बंद है टनल को नहीं जा सकता अभी मैं फिलहाल तो इसके लिए मैं अभी कल यहीं पे घूमेंगे अभी ये तो थोड़ा सा छोटा सा ये है मनोकल ऐसा भीतर ठीक जबर कारण तो पैसा पेमेंट करा हूँ So, I don't know. Hello. So, this is the way to go to the stable tower gate or something like that? There's a museum like furniture. Yeah. You can see, where I can walk? This way or that way? Both ways. Both ways? Yeah. Okay, so thank you. সো চাৰিওফালে এইফালে ঘূৰি ফুৰিবা ষ্টেবল টাৱাৰ সেইটো হয় ইয়াত লিখা আছে ষ্টেবল টাৱাৰ গতিকে ইয়াত যাম এতিয়া মই গেট টাৱাৰ চ' এয়া এইডোখৰ চাবৰ কাৰণে আহিলোঁ 4 ইউৰো দি পেলাই আহিলোঁ চ' এয়া চাওক ইয়াত মানুহ বহি আছে ইয়াত খোজ কাঢ়িব লাগে অকণমান তলত মই ঘূৰি ফুৰি আছিলোঁ এয়া ইয়াত ৱাইফাই ফ্ৰী আছে ৱাইফাই ইউজ কৰিব পাৰি এছে ফ্ৰী মে নাই যা সকতা ওপৰ পইচা দেখে জানা পৰতা হে ওকে সো বন্ধু অকল কেনে কো লাগিছে ভিডিঅ' বৰ এ সক একদম পুৰণা যুগৰ মানে একদম এই কাটৰে বনু আছে তো গতে লাগ্ৰিছে বনায়া হয় इनका पूरा हिस्ट्री लिखा है यहाँ पे शायद ये मेरा ख्याल से ये एक ये हुआ करते थे शायद क्या बोलते हैं क्या बात है यार ये देख छोटे छोटे टनल है अंदर मेरे को टनल पे जाने का था 300 मीटर लंबाई है टनल पे जाने के लिए लेकिन आज अभी बंद है बंद हो गया अभी और ये बिल्कुल लकड़ी से बनाया हुआ है देखिए क्या बात है भाई बढ़िया है बैठने के लिए भी मजा है यहाँ पे यहाँ से पूरा सिटी दिखता है व्यू पूरा शहर का व्यू दिखता है यहाँ से ऊपर से ये देख रहा है ये देखो बोला है जाओ ठीक है एयरपोर्ट ইয়াৰ পৰা গৈ পেলাই ওপৰত যাম এতিয়া অলপ ওপৰত কি আছে দেখুৱাই দিম দোস্ত দেখোঁ ওপৰ কিয় হে ওপৰ ভি অৰ জগে হে চল কে ঘূমনে কা শায়দ ইয়াতে ভি ঘূমনে কা ৰাস্তা ঘূমনে এৰা ওকে ইতনা হে অৰ জ্যাদা নাই হে ইতনা यहाँ से और नहीं है ये लास्ट है घूमने के लिए ऊपर से बिल्कुल अच्छा व्यू दिखता है यहाँ से ग्लास से लेकिन बढ़िया लग रहा है यार सो ये रहा इनका पूरा हिस्ट्री लिखा वहाँ पे है क्या बात है टनल का मॉडल लिख यहाँ पे है ये रहा इसका मॉडल कैसे बनाया टनल को यहाँ से शायद क्रॉस नहीं कर सकता यहाँ से बंद है
नीचे गया तो आपको वॉशरूम मिलेगा। सो ये रहा आपका 4 यूरो का जो मेरा सफ़र था, इसके ऊपर घूमना फिरना इतना ही है। सो आपको कैसा लगा वीडियो? अगर वीडियो पसंद आया तो आप लोग नीचे बटन में जो दिख रहा है आप लोग को सब्सक्राइब बटन पर प्रेस कीजिएगा और बेल बटन प्रेस करना भूलिएगा मत। अभी यहाँ से निकल रहा हूँ, अभी बाहर सिटी की तरफ जा रहा हूँ मैं अपना बस पकड़ने के लिए। सो बंधुअल कैने को लगे वीडियो तो भल लगिले तलर बटन तो प्रेस कर सबसक्राइब कर तेल मोर ट्रेवलिंग जेगा तो ये एटर अलग आगते। सो यार मैं ऊल जाऊँ। ओके बंधुअल।